สังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณจากวัดจ๊างก๊ำ อำเภอป่าซาง จังหวัดละปูน ดำเนินรายก๋านบรรยายธรรมะ โดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ 0861875325 0861875325 ได้นำเอารายก๋านนี้มาพบปะกับญาติโยมตี้อยู่ตางบ้าน เป๋นประจ๋ำยามแลงของแต่ละวัน เสาร์อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ ส่วนศุกร์กับวันจันทร์เมื่อเจ๊า ตี 5 เถิง 6 โมงเจ๊าเนาะ ส่วนวันเมื่อแลงนั้นก็ทุกวันเวลาทุ่มซาวเถิง 2 ทุ่มโดยประมาณ บรรยายธรรมะพ่อง เตสนาธรรมะพ่อง แต่วันอังคารนี่มีสาย อย่างวันพูกนี้เป๋นวันอังคาร ช่วงแรกก็สวดมนต์ แล้วก็เตสนาธรรม แล้วก็บรรยายธรรม เปิดสายทักทายกับบรรดาญาติโยมตี้อยู่ตางบ้าน ข่าวสารงานบุญหลายตี้หลายตางก็น้อมเอิญเจริญพรกั๋นเข้ามาเนาะ โทรกั๋นเข้ามาได้ตี้ 0861875325 แต่ช่วงนี้บ่ฟัง บ่ต้องโทรกั๋นมาเตื้อ เหลือแถม 15 นาทีสุดท้าย 10 นาทีสุดท้าย ทุ่มซาว ทุ่ม 45 ก้อยโทรกั๋นเข้ามาเนาะ ช่วงนี้ก็ฟังธรรมะปฏิฆะตอบบุญเป๋นปฏิภรณ์กับญาติโยมเหียก่อน มีพระบาลีกล่าวเอาไว้ว่า อาโรคยา ปรมา ลาภา สันตุฏฐี ปรมัง ธนัง วิสสาสา ปรมา ญาตี นิพพานัง ปรมัง สุขัง ลาภมีความไม่มีโรคเป๋นเยี่ยม ทรัพย์มีความสันโดษเป๋นเยี่ยม ญาติมีความคุ้นเคยเป๋นเยี่ยม สุขมีนิพพานเป๋นเยี่ยม อันว่าความปรารถนา ความต้องการของมนุษย์นั้นมีมากมายหลายอย่าง เพราะต่างจิตต่างใจ๋ แต่ตี้มีเหมือนกั๋นอย่างนึ่งก็คือ ว่าจะปรารถนาอะหยังก็ต๋าม ล้วนปรารถนาตี้จะได้สิ่งตี้ยอดเยี่ยมทั้งนั้น เช่น ปรารถนาความสุข ก็ต้องก๋านความสุขตี้ยอดเยี่ยม ปรารถนาลูกบ่าวลูกสาว ก็ต้องได้มานะ ต้องก๋านได้บุตรได้ลูก ลูกบ่าวลูกสาว ตี้อยู่ถ้อยฟังกำ ตี้ฮู้กำเนาะ เป๋นลูกแก้วยอดเยี่ยมเป๋นต้น เพราะทุกคนต่างกึ๊ดว่าเมื่อได้ เมื่อจะได้ จะมี จะเป๋นอะหยังแล้ว ก็ต้องขอหื้อได้ ก็ต้องขอหื้อมี ก็ต้องขอหื้อเป๋น ในสิ่งตี้เยี่ยมยอดสูงสุด ดีตี้สุด ของบรรดาสิ่งเหล่านั้น พระพุทธเจ้าหรือพระพุทธศาสนา ท่านแสดงสิ่งตี้เป๋นยอดเยี่ยมกว่าสิ่งตังหลายไว้มากมายต๋ามความต้องก๋านของคน เช่น ในตี้นี้แสดงไว้สี่อย่าง นึ่ง ลาภบ่มีความมีโรคเป๋นเยี่ยม หมายความว่าบรรดาลาภคนเฮาต้องก๋านนั้นน่ะ มีอะหยังจะเยี่ยมยอดสูงสุด เต้ากับความบ่มีโรค คนบ่มีโรคภัยเบียดเบียนก็ถือว่าได้ลาภสูงสุด บ่ต้องกิ๋นยาบ่อย บ่ต้องเสี่ยงต่อก๋านเป๋นมะเร็ง ลำไส้กระเพาะทะลุ กระเพาะบังเนาะ ได้ยศได้ศักดิ์ได้ต๋ำแหน่งสูง แต่มีโรคเบียดเบียน กะเดี่ยวก็ลาป่วย กะเดี่ยวก็ลาป่วยนะ เป๋นตี้น่ารำคาญของตั๋วเก่า เป๋นตี้มองคนอื่นว่า บางหน่วยงานนั้นมีหัวหน้าบ่สบาย รองหัวหน้าบ่สบาย หรือคนแผนกนั้นแผนกนี้บ่สบาย ตั้งแต่ไอไอ จ๋ามจ๋าม ลุกลุก นั่งนั่ง ผ่าผ่า เจาะเจาะ ดามดาม มัดมัด ติ้วติ้ว หิ้วหิ้วกั๋นอยู่เรื่อยๆ ก็เลย เป๋นตี้บ่ค่อยสบายใจ๋เนาะ จักบ่มีความสุข บางทีบางครั้งก็เป๋นอย่างเงี้ย มีครอบครัวครอบครัวนึ่ง เป๋นอาจ๋ารย์ เกยอู้หื้อฟังว่า เปิ้นเป๋นคนส่วนกลาง คนกรุงเทพฯ เกยสอนโฮงเฮียนตางส่วนกลาง ย้ายมาตางละปูน สุภาพสตรี พอออกจากครูแล้วก็ต้องทำบอลลูนหัวใจ๋นะ ผ่า เถิงวันนี้ก็อยู่สองคน สุภาพบุรุษ โยมแม่ญิงหรือสุภาพสตรีนะ เปิ้นก็เกยสอนโฮงเฮียนจักรคำคณาธรเนาะ เออร์ลี่ออกมาก่อนก๋ำหนด ยังแหม 2 ปี๋เกษียณแล้วก็เลยเออร์ลี่ออกมาเหีย ก็ฮักษาตั๋วเก่า โยมป้อจายก็เกยสอนโฮงเฮียนส่วนบุญ ก็ทำงานเรียบร้อยก็เป๋นปัญหาเรื่องหัวใจ๋เนาะ ผ่าลิ้นหัวใจ๋ เปลี่ยนลิ้นหัวใจ๋ อันเนี้ย สองคนตายายอยู่ตวยกั๋น ลูกก็บ่มีนะ ลูกก็บ่มี ก็มาทำบุญตี้วัดนี่ เอางัวเอาหยังมาถวาย แก้เคล็ดแก้หยังไป ก็ถือว่าเปิ้นก็เป๋นคนตี้มีความอดทนเนี่ย ความไม่มีโรคเป๋นลาภอันประเสริฐ ข้อตี้นึ่ง ข้อตี้สอง ทรัพย์มีความสันโดษเป๋นเยี่ยม หมายว่า คือความยินดีปอใจ๋ในสิ่งตี้ตนมี ในสิ่งตี้ตนเป๋น บ่ทะเยอทะยานเกินกว่าเหตุ เกินก๋ำลังไป ฮู้จักปอ ฮู้จักปอดี จัดเป๋นทรัพย์เหมือนกั๋น และดีกว่าทรัพย์ทั้งปวง เพราะทรัพย์อื่นๆ ทำหื้อคนเฮาพร่องอยู่เรื่อย บ่มีวันเต๋ม หิวกระหายเรื่อยไป แต่สันโดษทำหื้อคนอิ่ม ทำหื้อเต๋ม ทำหื้อหายหิว จึงทำหื้อเกิดสุขทางใจ๋ ซึ่งหาได้ยาก แม้ทรัพย์อื่นๆ ก็อย่างนั้นบ่ได้ ดังนั้นท่านจึงกล่าวว่า รู้จักพอก่อสุขทุกสถาน ญาติมีความคุ้นเคยเป๋นเยี่ยม หมายความว่าความสนิทสนม มีความคุ้นเคยช่วยเหลือกั๋น ญาติธรรมก็เหมือนกั๋นนะ ทำหื้อคนเฮาเป๋นญาติกั๋น ญาติโดย ญาติสายโลหิต ญาติธรรม ญาติโกโหติกาเนาะ เป๋นญาติเยี่ยม เป๋นญาติดีๆ เยี่ยมยอด ญาติตางสายสัมพันธ์หรือญาติสายโลหิต หากบ่สนิทสนมกั๋นหรือบ่จ้วยเหลือกั๋น ก็เหมือนกับคนอื่น สู้คนอื่นตี้จ้วยเหลือกั๋นบ่ได้ ดังกำว่า ถึงมิใช่ชาติใช่เชื้อ ถ้ามีความเอื้อเฟื้อ ก็เหมือนเนื้ออาตมา ถึงเป๋นญาติเป๋นเชื้อ ถ้าไม่เอื้อเฟื้อ ก็เหมือนเนื้อในป่านะ ซึ่งแสดงว่าเป๋นญาติตี้แท้จริงนั้น อยู่ตี้ก๋านสนิทสนมและก๋านจ้วยเหลือกั๋น สุขก็มีนิพพานเป๋นเยี่ยม หมายความว่าก๋านตี้คนเฮาดับกิเลสราคะเป๋นต้น ดับความเร่าร้อน ความกระวนกระวาย ความกระหาย โดยอำนาจของตัณหาได้ จ๋นกระทั่งใจ๋เย็นสนิท บ่เร่าร้อนแถมต่อไป นี่ก็คือตั๋วนิพพาน นิพพานนี่แหละตี้เป๋นยอดแห่งความสุขทั้งปวง บ่มีสุขอื่นยิ่งกว่า ความบ่มีโรคเป๋นสุดยอดของลาภ ความสันโดษเป๋นสุดยอดของทรัพย์ ความคุ้นเคยเป๋นสุดยอดของญาติ นิพพานเป๋นสุดยอดของความสุข เมื่อปรารถนาอย่างใดก็พึงแสวงหาอย่างนั้น ด้วยสติปัญญา ด้วยความหมั่นเพียรเถิด จักสะสมไว้ในวันนึ่งข้างหน้าแน่นอน ความสามัคคีจัดเป๋นธรรมสำหรับผู้ตี้อยู่ร่วมกั๋นเป๋นหมู่เป๋นคณะ ความเจริญความเสื่อมของหมู่คณะก็อยู่ตี้ความสำคัญตี้เป๋นหลักฐาน ความสามัคคีคือ นั่นก็คือความพร้อมเพรียงกั๋นตางใจ๋ ตางวาจ๋า และใจ๋ของคนในหมู่คณะก็คือเมื่อทำอะหยังก็ทำร่วมกั๋น ก๋านทำร่วมกั๋นนั้นจะทำพร้อมกั๋นหรือทำแยกกั๋น จะทำเหมือนกั๋นหรือทำต่างกั๋นบ่สำคัญ สำคัญอยู่ตี้ทำอย่างประสานสัมพันธ์กั๋น บ่ขัดสน ย่อมทำประโยชน์ได้ทั้งสิ้น เหมือนรถตี้แล่นไปได้ เพราะชิ้นส่วนต่างๆ ทำงานประสานสัมพันธ์กั๋นทั้งหมด โดยแต่ละอย่างก็ทำหน้าที่ของตนต่างๆ กั๋นไป และก๋านอู้ก๋านกึ๊ดก็ทำนองนี้ แม้จะอู้จะกึ๊ดกั๋นไปคนละทางสองทาง แต่หากเป๋นไป ด้วยความประสานสัมพันธ์กั๋น บ่ขัดแย้งกั๋นจ๋นต่อกั๋นบ่ติด จื้อว่าเป๋นความสามัคคีตังนั้น หัวใจ๋ของความสามัคคี แม้กระทั่งในครอบครัวเนาะ แม้ในครอบครัวก็เป๋นครอบครัวตี้อบอุ่น ได้เป๋นครอบครัวตี้เหมาะเจาะ บ่ใจ้ว่าต้องทำต้องอู้เหมือนกั๋น จึงจะเรียกว่าสามัคคี ความสามัคคีเช่นนี้ก็เป๋นสิ่งสำคัญสำหรับใผตี้จะเกิดขึ้นในหมู่ในคณะ ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ในความแห่งก๋านอยู่ร่วม ซึ่งบางทีบางครั้งนั้น เฮาจ๋ำเป๋นจะต้องร่วมด้วยกั๋น จะทำในสิ่งตี้ร่วมกั๋นอย่างใดอย่างนึ่ง ก็ทำกั๋นเป๋นหมู่ ด้วยกั๋น จะทำในสิ่งตี้ร่วมกั๋นอย่างใดอย่างนึ่ง ก็ทำกั๋นเป๋นหมู่ ทำประโยชน์มาหื้อแก่หมู่คณะนะ หากว่าก๋านสิ่งต่างๆ เหล่านั้นประสานกั๋น ก็ทำหื้อสิ่งนั้นบ่สำเร็จได้ แม้เป๋นเรื่องเล็กๆ น้อยๆ ก็ต๋ามแต่ ก็จ๋ำเป๋นจะต้องสนับสนุนส่งเสริมผู้คนตี้หื้อมีความฮักใคร่สามัคคีซึ่งกั๋นและกั๋นเป๋นลำดับ เพราะฉะนั้นถือว่าจ๋ำเป๋นสำหรับหมู่คณะ เพราะเหตุหื้อเกิดประโยชน์และความสุขร่วมกั๋นได้ ผู้ตี้ยินดีสนับสนุนผู้สามัคคีกั๋นนั้น จ้วยประสานความสามัคคีแก่หมู่คณะ และดำรงมั่นอยู่ในความยุติธรรม มีความเป๋นกลางอยู่ ย่อมบ่เสื่อมจากธรรมตี้ทำหื้อเกิดความเกษม คือมรรคผลนิพพาน ก๋านสร้างความสามัคคีในหมู่ในคณะ เป๋นเรื่องสำคัญอย่างยิ่ง สามัคคีกั๋นในหมู่ในคณะ มีความย่อมบ่เสื่อมจากธรรมะตี้ทำเกิดความเกษมหรือมรรคผลนิพพาน ก๋านสร้างความสามัคคีในหมู่ในคณะเป๋นเรื่องสำคัญอย่างยิ่ง ความสามัคคีนั้นสร้างขึ้นได้ด้วยความใจ๋จริงต่อกั๋น และความเสียสละเป๋นสำคัญ ขาดสองอย่างนี้ ความสามัคคีจะเกิดขึ้นได้ยาก ว่าความสามัคคีในวัด ความสามัคคีในครอบครัว ความสามัคคีในหมู่บ้าน ความสามัคคีในต๋ำบล อำเภอ จังหวัด ชาติ ประเทศ ทำนองเดียวกั๋น ศัตรูสำคัญของความสามัคคีก็คือกำอู้ว่ากระเทาะกระแทก กระเดาะกระแดะ กระแนะกระแหน กระแทกแดกดันกั๋นเนี่ย กำอู้ไว้ได้ สามัคคีก็บ่แตก กำอู้ตี้ควรระวัง กำอู้ของพวกเดียวกั๋นเองตี้อู้โดยขาดความระมัดระวัง บ่กึ๊ดก่อนอู้ อู้แล้วมากึ๊ด กับกำอู้ของคนอื่นตี้อู้เปื้อหื้อทะเลาะและระแวงกั๋นเอง คนในหมู่คณะจะต้องหนักแน่นในเรื่องของกำอู้ บ่หูเบา บ่เจื้อง่าย บ่เก็บกำเหนือไปใส่กำใต้เนี่ย ต้องมีสติปัญญา พิจารณาหื้อถ่องแท้อยู่เสมอ บ่อั้นแล้วจะฮักษาสามัคคีกั๋นไว้บ่ได้ อันความสามัคคีนี้สร้างยากแต่แตกง่าย เป๋นเรื่องตี้เปราะบางยิ่งกว่าเปลือกไข่ อาศัยเพียงลมปากก็ทำหื้อสามัคคีแตกม้างกั๋นได้แล้ว จึงต้องระวังลมปากหื้อดี หากบ่ระวังจะแตกสามัคคีกั๋น เพราะเรื่องตี้บ่เป๋นเรื่องเรื่องได้ คนตี้ชอบอู้หื้อคนอื่นทะเลาะกั๋น คนตี้ชอบอู้ปั้นน้ำเป๋นตั๋ว โดยบ่ละอายปากและบ่รับผิดชอบ มีนักในสังคมปัจจุบัน ระวังเป๋นเหยื่อของคนเช่นนี้โดยทั่วไป คนตี้มาเกี่ยวข้องกับเฮา บ่ว่าตางใดตางนึ่งนั้นก็มีอยู่สองประเภท คือ นึ่ง คนตี้ชอบเฮากับคนตี้ชังเฮา คนตี้ชอบเฮาก็มีสาเหตุอยู่สามอย่าง ฮักปรารถนาดีต่อเฮา เฮาหื้อผลประโยชน์ต๋ามตี้เขาต้องก๋านได้ สาม เฮาบ่ได้ไปขัดผลประโยชน์ของเขานะ คนตี้ชอบเฮามีอยู่สามประเภท นึ่ง รักและปรารถนาดีต่อเรา นึ่ง เราให้ผลประโยชน์ต๋ามตี้เขาต้องก๋านได้ สอง เราไม่ไปขัดขวางผลประโยชน์ของเขานะ คนตี้ชังเฮาก็มีสาเหตุอยู่สาม มีเวรต่อกั๋นมา เฮาหื้อผลประโยชน์ต๋ามตี้เขาต้องก๋านบ่ได้ เฮาไปขัดขวางผลประโยชน์ของเขานะ มันก็ตรงกั๋นข้าม เขารักเราหรือชอบเรามีอยู่สาม รักและปรารถนาดีต่อเรา เราให้ผลประโยชน์เขาได้ เราไม่ขัดขวางประโยชน์ของเขา เนี่ย นี่ฮักกั๋นชอบกั๋น แล้วก็บ่ชอบเฮานึ่ง เฮาไปขัดผลประโยชน์เขา มีเวรต่อกั๋น ไปขัดผลประโยชน์ เฮาหื้อผลประโยชน์ต๋ามตี้เขาต้องก๋านได้นะ บ่ได้ แล้วเฮาไปขัดขวางผลประโยชน์ของเขานะ แต่ทุกคนก็ดูเหมือนว่าจะมีตึงคนตี้ชอบ และคนตี้จังด้วยกั๋นทั้งนั้น กำโบราณเปิ้นว่า คนรักเต้าผืนหนัง คนชังเต้าผืนเสื่อนะ คนรักเต้าผืนหนัง คนชังเต้าผืนเสื่อ เป๋นต้นนะ เมื่อเป๋นดังนี้จะอู้ว่าคนเฮาหาความจริงใจ๋ต่อกั๋นยาก คบหากั๋น เกี่ยวข้องกั๋นก็เพราะว่าผลประโยชน์เป๋นประมาณก็บ่ผิดนัก ดังนั้นผู้ใดตี้มีคนมีความจริงใจ๋ มีเมตตาธรรม ชอบมาสนิทสนมตวย ก็ได้หื้อถือว่าเป๋นบุญตั๋วแล้วแน่แท้ ฮักษาน้ำใจ๋กั๋นไว้เต๊อะ บ่ผิดหวังแน่นอน มีคนประเภทนึ่งเป๋นผู้ตี้ฮักความปรารถนาดีต่อคนอื่นด้วยความจริงใจ๋ ต้องก๋านหื้อผู้อื่นอยู่เย็นเป๋นสุข ป๊นจากความอยู่ร้อนนอนตุ๊กข์ คนประเภทนี้มีทั้งตี้เกี่ยวข้องกั๋นโดยตรง ป้อแม่ ครูบาอาจ๋ารย์ ญาติผู้ใหญ่ และตี้บ่เกี่ยวข้องกั๋นโดยตรง เช่น พระสงฆ์ผู้ใหญ่ ผู้ปกครอง เป๋นต้น คนเหล่านี้มีนิสัยเหมือนกั๋นอยู่อย่างนึ่ง ก็คือชอบสอน ชอบแนะนำ ชอบเตือน ชอบห้ามปรามคนอื่นๆ ควรทำอย่างนั้นอย่างนี้นะ บ่ควรทำอย่างนั้นอย่างนี้ หรือทำอย่างนี้บ่ดี ทำต่อไป อย่าทำต่อไป อะหยังทำนองนี้ บางครั้งรุนแรงถึงกับดุด่าพร้อมกั๋นไปกับก๋านแนะนำ ถ้าผู้นั้นเป๋นคนมีปัญญา เป๋นคนดีมีศีลธรรม มาว่ากล่าวตักเตือนเฮาก็พึงอยู่เต๊อะ ว่าพึงฮู้ว่าเต๊อะว่าคนนั้นน่ะเป๋นคนตี้ฮัก และหวังดีต่อเฮาแต๊ๆ ฮักบ่ฮักบ่หวงหวังดีต่อเฮาหรือเกลียดชังเฮา เขาจะมาเสียเวลาเตือนเฮาสอนเฮาทำไม ควรจะกึ๊ดหื้อได้อย่างนี้ ควรจะขอบคุณเขาเสียด้วยซ้ำไป แต่ก็มีคนบ่น้อยตี้บ่ปอใจ๋ตี้คนอื่นมาเตือนมาสอน หรือดุด่าว่ากล่าวต๋น คนอย่างนี้ก็มักจะถูกทอดทิ้ง มีโอกาสได้ฮู้ได้หันสิ่งอื่นๆ สิ่งดีๆ ในชีวิต ชีวิตจึงมีแต่ความผิดพลาดร่ำไป คนตี้เขาว่ากล่าวตักเตือนเฮา หรือชี้หื้อเฮาผ่อหันความผิดพลาดหรือข้อบกพร่องของเฮาเอง ซึ่งทำด้วยความหวังดี ปรารถนาดีเป๋นตี้ตั้ง ท่านสอนหื้อผ่อคนเช่นนั้น ว่าเป๋นคนตี้บอกขุมทรัพย์หื้อแก่เฮา เพราะคำเตือน สติ หรือคำแนะนำของเขานั้นมีค่าเทียบได้กับเงินกับทอง หรือยิ่งกว่านั้น บางทีข้อบกพร่อง เกิดพลาดของตั๋วเอง เฮาก็ผ่อบ่หันและกึ๊ดบ่เถิง จึงต้องอาศัยคนอื่นด้วย จ้วยบอกหื้อ จ้วยใจ๊หื้อ เมื่อมีคนอื่นมาเป๋นกระจกหื้อผ่อหันด้วยตั๋วเองได้ชัดเจน ก็นับว่าโชคดีบ่น้อย โชคดีบ่น้อยแล้ว ไฉนจึงไปโกรธกระจก และกึ๊ดจะหนีกระจกไปเสียเปล่าเล่า โกรธกระจกหรือหนีกระจกไปป๊นแล้ว ความผิดพลาดและความบกพร่องของตั๋วหมดไปได้หรือ อันนี้เป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันจันทร์นะ เริ่มต้นสัปดาห์ใหม่ กิจการอันใดญาติโยมทำไหน ขึ้นเหนือไปใต้ไปทำธุระอันใดวันนี้ เป๋นวันศีล เป๋นวันพระ เป๋นวันตี้เฮาจะได้หยาดน้ำเมียดหมายตาน อุทิศเป๋นกัลปนาทักษิณาแก่ผู้มีพระคุณ มีป้อมีแม่เป๋นต้น อนุโมทนากับโยมแม่เรนูก้อนแก้วเนาะ โทรกั๋นเข้ามา ทุกคนทุกท่านฟังรายการนี้อยู่ ช่วงนี้เปิดสายเน่อ โทรกั๋นเข้ามาได้ 0861875325 0861875325 อยู่ตางไหน อยู่ตางบ้านก็โทรกั๋นมาเน่อ ถ้าบ่ได้อยู่ตางบ้านก็บ่เป๋นหยังเนาะ ถือว่าเฮาต้านตังหลายได้ฟังกั๋นไป เป๋นนั้น ฟังตางย้อนหลังก็ได้เนาะ ยูทูบฟังย้อนหลังก็ได้ เป๋นส่วนนึ่งเป๋นก๋ำลังใจ๋หื้อทุกคน ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขภายหน้า ขอประชาสัมพันธ์ข่าวสารงานบุญเนาะ วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เจิญร่วมทำบุญเป๋นเจ้าภาพกัณฑ์เตสน์ธรรมพระเจ้า 10 จาติ กัณฑ์เตสน์กัณฑ์ธรรมเนาะ คืนวันตี้ 29 ธันวา เวลา 18 นาฬิกาเป๋นต้นไป ธรรมพระเจ้า 10 จาติ แล้วก็ธรรมมาลัยเก๊า มาลัยป๋าย คาถาพัน เป๋น 13 ผูก วันตี้ 29 ธันวา เริ่มตั้งแต่ 6 โมงเมื่อแลง น้อมเอิ้นเจริญพรเนาะ ตี้มณฑลพิธีวัดจ๊างก๊ำ แล้วก็วันตี้ 30 หลังจากตี้เตสนาธรรมพระเจ้า 10 จาติอะหยัง ก็จะมีก๋านกวนข้าวติ๊บไปเรื่อยๆ นะ จ๋นเสร็จ แล้วก็จะได้ใส่ถุงใส่หยังกั๋นไป ตุ๊เจ้าก็จะสวดมนต์ตันหื้อเนาะ หื้อเป๋นมังคละ องค์ตี้เตสนาธรรมก็เตสนาไป เสร็จเรียบร้อยก็จะได้บรรจุถุง วันตี้ 30 ธันวา เมื่อเจ๊า เริ่มตี 5 ก็จะได้เริ่มแสดงพระธรรมเตสนา อานิสงส์เวสสันตระ ทศพร หิมพานต์ ตานขันธ์ วรรณทเวช ชูชก จุลพล มหาพล สักกบัน มที ชูชก อย่างเนี้ย มหาราชนะ สักกติ นคระ กันดังเนี่ย อันนี้ 13 กัณฑ์ ในวัน 14 เถิงอานิสงส์เวสสันตระ อันนี้เตสนาคืนวันตี้ 30 ตั้งแต่ตี 5 จ๋นกระทั่งเถิง 2 ทุ่มหรือโดยประมาณเนาะ อันนี้วันตี้ 30 ญาติโยมตี้ฟังรายก๋านนี้ ใค่จะมากิ๋นมาตาน ใค่จะมานอนร่วมทำบุญนึ่งคืนเนาะ นึ่งคืน คืนวันตี้ 29 วันตี้ 30 ก็ฟังธรรมวันค่ำเมื่อแลง วันตี้ 30 ก็กลับบ้านได้ หรือจะอยู่ฟังเตสน์ฟังธรรม อาจจะอยู่ร่วมกิจก๋านงานสืบโหราจาต๋าก็ได้ 31 ธันวาก็สวดมนต์ข้ามปี๋ สำหรับเจ้าภาพกัณฑ์เตสน์พระเจ้าสิบา นิสงส์เวสสันตระเนี่ยก็กัณฑ์ละ 2,500 บาท กัณฑ์ละ 2,500 บาท ต้านเกิดปี๋หยัง ชวด หนู ฉลู วัว ขาน เสือ เถาะ กระต่าย มะโรง งูใหญ่ มะเสง งูเล็ก มะเมีย ม้า มะแม แปะ วอก ลิง ละกา ละไก่ จอ หมา และก็กูนหมู อันนี้เป๋นชะต๋าผีเกิด ก็เป๋นเจ้าภาพกั๋นได้ ปันพระคาถา คาถาละ 99 บาท ก็ได้ หื้อมันลงท้ายด้วย 9 เนาะ วันตี้ 31 สวดมนต์ข้ามปี๋ เวลา 11 โมงเมื่อคืน 23 นาฬิกาเนาะ นี่ก็จะสวดมนต์ข้ามปี๋ เพราะฉะนั้น บ่เต้าแต่นั้น พระธรรมอันวันตี้ 1 มกรา 64 ก็มีก๋านสืบโหราจาต๋า ปังสกุล ญาติโยมตี้จะมาร่วมพิธีก็สืบชะต๋ากา ปู๋จาไม้ค้ำสะหลีกา ทอดผ้าป่ากา ซื้องัว ซื้อหญ้าหื้อน้องวัวน้องควายกา ไถ่ชีวิตน้องวัวกาเนี่ย เก้าตั๋ว เก้าชีวิต ญาติโยมสาธุชน ฟังกั๋นไป อันไตร่ตรองกั๋นไป แล้วก็ช่วงตี้ว่าตั้งธรรมมหาจาตินั้น ก่อนวันตี้ 28 ธันวา ใผมีกล้วยก็ต้องก๋าน 12 เครือ ใผมีบ่าหนุนก็บ่าหนุนหน่วยใหญ่เนาะ บ่าหนุนตี้ใก้จะสุก 12 แก่น บ่าป๊าว 12 ขะแนงหรือทะลายนะ บ่าป๊าวออกเงาะ ต้นบ่าขาม ต้นบ่าหนุน ต้นฟักบ่าลิดไม้ ต้นฟักค้อนก้อมนะ ต้นบ่าคูด คือพร้อมปลูกญาติโยม พร้อมปลูกเอามาถวายได้เนาะ ตลอดไปนะ ต้องก๋านบ่าป๊าวนี่ก็ต้องก๋าน 200 ก๋อ ก๋อ อันก็สามารถจัดสรรได้ จัดหามาได้ 10 คน 20 คน คนต้นสองต้นเนาะ มันก็คงต้นร้อยๆ ป๋ายเนาะ บ่าป๊าวน้ำหอมนะ เดี๋ยวนี้มี 30 เปิ้นก็เอามาสองสามวันก็เอามาคนอันสองอันเนาะ เอามาเล่าเข้าพิธี หน่อกล้วยหน่ออ้อย กล้วยอ้อย ป๊าวต๋าล บ่าฟักหม่น บ่าฟักแก้ว ปี้น้องตางเมืองป๊าวนี่เปิ้นก็มีไว้จะได้ไปเอาเนาะ บ่าฟักแก้วก็ 12 แก่น บ่าฟักหม่นก็ 12 แก่นเนี่ย ข้าวสารก็ อย่างข้าวสารก็ 12 สะหวดน้อย สะหวดตี้หมอกงามเนี่ยญาติโยม แล้วก็สะหวดน้อย อัน ข้าวสาร 12 สะหวดน้อย ข้าวเปลือกก็ 12 สะหวดน้อยเนี่ย อื่นๆ ก็สามารถเอามาร่วมกั๋นได้เนาะ จะเอาหยังมาเลี้ยงโฮงทานน่ะ ตางวัดก็จะได้จัดต้อนฮับวันตี้ 29 เมื่อค่ำ เมื่อวันนี้เปิ้นก็จะมาดาครัวกั๋นนะ เมื่อค่ำก็จะมาฟังเตสน์ วันตี้ 30 ก็ญาติโยมมี 10 คนก็จะเอารถไปฮับเนาะ ในรัศมีบ่เกิน 20 กิโล 15 กิโลเนี่ย ปี้น้องตางตำบลป่าซาง ตำบลปากบ่อง ตำบลบ้านเรือน ตำบลผ้าตุ้ม ตำบลม่วงน้อย ตำบลป่าซาง ตำบลม่วงน้อย ตำบลมะกอก ตำบลแม่แลง ตำบลนครเจดีย์ เขต 1 เขต 2 ตำบลน้ำดิบ แล้วก็ตำบลท่าตุ้ม ฟังรายก๋านนี้อยู่ หรือฟังตางเฟซบุ๊กไลฟ์เนาะ ส่วนแห่งประเรียนเอกวัดราษฎร์ก็ฟังกั๋นไปนะ ใผเป๋นเจ้าภาพส่วนใดส่วนนึ่งก็โทรกั๋นเข้ามาเนาะ 0861875325 โทรกั๋นเข้ามา ทักทายกั๋นเข้ามาเนาะ วันพระวันศีลอาจจะไปวัดไปวากั๋นกา มีงานเลี้ยงตี้หั้นตี้นี่กั๋นกา ก็บ่ว่ากั๋นเนาะ แม่ครูเหรียญทองก็ไปวัด โยมบางคนบางท่านเปิ้นก็ยังไปวัด เฉพาะวันพระวันศีลเนาะ เพราะฉะนั้นบุญกุศล กิ๋นกิ๋นตานตาน เหนือเหนือใต้ใต้ ก็จ้วยกั๋นไป ปี้ฮู้ปี้ฮู้นึ่ง น้องฮู้สอง ประคับประคองกั๋นไปหื้อได้ จ๋นกระทั่งเถิงวันหน้าวันต๋า ล้มหายต๋ายจากกั๋นไป เพราะฉะนั้นโทรกั๋นเข้ามาเนาะ บ่โทรก็บ่เป๋นหยังญาติโยม วันพูกเมื่อคืนก็ยาวโดยรายก๋านนะ ทุ่มซาวเถิง 4 ทุ่มนะ รายก๋านตี้ได้จัดกั๋นมาโดยปกติอยู่แล้ว ก็น้อมเอิ้นเจริญพรเนาะ ญาติโยมสาธุชน ค่ำเมื่อค่ำยามแลงของแต่ละวัน ก็โดยเฉพาะวันศีลวันพระนี่ก็ว่าธรรมะบรรยายกั๋นไปเรื่อยๆ เปิ้นบอกว่าก๋านอยู่ร่วมกั๋นยังยายแวดล้อมนั่นนะ ปี้ๆ น้องๆ นะ เป๋นกำเตือนใจ๋กั๋นว่า บางสิ่งบางประก๋านก็ต้องอาศัยก๋านอยู่ร่วมกั๋น สามัคคะสามัคคีกั๋นนะ มันจะผิดหัวกั๋นก็บ่ดี คติเตือนใจ๋กั๋นว่า ปี้น้องกั๋นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมศีลเปียง กันปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมศีลเปียงได้หยังพ่องเจ้า เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระทำกรรมหื้อมันล้ำล้น กรรมมันจั้งซ้ายตันเฮา ปี้ๆ น้องๆ อย่าถือเฮาเขา จักปาเอาเฮาม้างใจ๋เปล่าจ้อย ปี้น้องกั๋นนั้นอยู่กั๋นแต่น้อย บ่มีมลทินขุ่นจ้ำ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย กันว่าน้องล้ำผิดนิดผิดหน่อย ตั๋วปี้ก็พลอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋นใผจะมายื้อ บ่เหมือนวงเดียวปี้น้อง คนอื่นคนไก๋เข้ามานั่งซ้อง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องเปิ้นจ้วยเหลือหลวงหลาย บ่เหมือนปี้น้องจ้วยกั๋นหลวงหลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า พ่องปั๋นแผวเงิน พ่องปั๋นแผวข้าว จ้วยกั๋นยูกยาผ่อไป ปี้น้องใก้กั๋นเฮาหวังใค่ใจ๊ ยามเมื่อป่วยไข้เหลียวแรง หิวแฮง ยามอยู่จุ่มเนื้อจะไปปากแข็ง จ๋ากำรุนแรงเหลือเล่าเหนือเล่าใต้ ปากั๋นผิดกั๋น เฮาแล้วเฮาจักได้อะหยังคืนมาเท่าไท้ จักหาไหนเหมือนกั๋นต๋ายแล้วไส้ จักหาอื่นใดไหนจา ปี้ๆ น้องๆ ขกูลวงศา ยามไหม้โกธาเหมือนฆ่ากั๋นได้ หายเกียจ หายเกียจโกรธแล้ว จุ่งแส้งพาสไล ญาติวงศ์ไวก็มีเต้าอี้ ปี้น้องผิดกั๋นเหมือนพร้าฟันน้ำ อย่ากำผูกมั่นตือเวร เปอะ เปอะ เปิกนั้น น้ำหากป่าเป๋น เอาน้ำใส่เย็นจ้วยเปิกจึงเสี้ยง ปี้น้องผิดกั๋นเหมือนเหล็กขี้เมี่ยง เต๋มฝนแล้วหากตึงดี เจ้าน้องฮักจุ่งขันตี๋ หื้อแป๋งใจ๋ดีเหมือนน้ำตังห้า ฮ้ายเสียอ่อนจั่งดีปางหล้า ก็หุมมีมาป่าล้า อย่าถือใผดี อย่าติใผจ๊า จักเป๋นเมฆฟ้าปามัว ก้อยอยู่ต๋ามน้ำ ก้อยทำต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ได้บรรยายธรรมะตั้งแต่ต้นจ๋นกระทั่งก่อนจะนำรายก๋านจากต้านไป ข่าวสารงานบุญต่างวัดก็วันตี้ 2 ธันวา งานทำบุญอายุวัฒนมงคล ต้านพระครูอัฏฐกิจจาธร ครูบาอุ่น อัฏฐกาโม เจ้าอาวาสวัดแม่ก๊า เจ้าอาวาสวัดโรงวัว ตำบลแม่ก๊า อำเภอสันป่าตองเนาะ 93 ปี๋ ญาติโยม ก็อายุ93 ปี๋แล้ว มีกิ๋นมีตานก็ไปกั๋นเนาะ บ่เต้าแต่นั้น วันตี้ 5 เถิงวันตี้ 11 ธันวา งานทำบุญตัดหวายลูกนิมิต ผูกพัทธสีมา วัดล่องช้าง พญาวัน ตำบลท่าตุ้ม อำเภอป่าซาง จังหวัดลำพูน วันตี้ 11 วันสุดท้าย เดือนธันวา วันตี้ 26 พฤศจิกานี้ ขึ้นสีขาว ญาติโยมตี้ฟังขึ้น104ก็ดี ตางตุ๊ลุงยองก็ดี วัดปากตางเจริญก็ดี ครูบาอาจ๋ารย์รูปอื่นเปิ้นประชาสัมพันธ์ก็ ใผจะไปกิ๋นไปตานก็ไปเนาะ ตี้วัดป่าจันทน์เวียงป่าเป้า เลยตางวังเหนือไปหน้อยนึ่งนะ แล้วตรงไปตางวะ ไปตางแม่สวยอย่างปู้นน่ะ ถ้าเฮาไปเถิงจะสามแยกแม่ขจานแล้ว อันนี้หาง่ายนะ อยู่ตางขวา ตางซ้ายมือเนาะ ตางซ้ายมือ ถ้าเฮาไปเจียงฮายนะ อันนี้ถือว่ามีโอกาสก็ไปกิ๋นไปตานกั๋นได้ วันตี้ 26 พฤศจิกา 26 27 นี่นะ ขึ้น104นี่ก็คงจะไปถ่ายทอดเนาะ อาตมาภาพก็อาจจะหยุดสัญญาณ ถ้าเปิ้นคืนวันตี้ วันพฤหัสนะ คืนวันพฤหัสเนาะ พฤหัสวันตี้ 26 นี่ก็คงจะได้ เมื่อคืนนี่พระเปิ้นมีก๋านถ่ายทอดก็คงจะหยุด ยุติก๋านอันกระจายเสียงโดยอาตมาภาพ วันตี้ 27 ธันวา งานสมโภชตาตั้งรองเจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัด ดงนิมิตร ตำบลน้ำดิบ อำเภอป่าซางเนาะ พระอธิการพิเชษฐ์ เปิ้นเป๋นเจ้าอาวาส แล้วก็รองเจ้าคณะตำบลน้ำดิบโตย วันตี้ 27 ธันวาเหมือนกั๋น งานสมโภช อายุวัฒนมงคล7 รอบ 84 ปี๋ ต้านพระครูวิธานนวการสมาน อดีตเจ้าคณะตำบลบ้านเรือน อดีตเจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว เจริญอายุวัฒนมงคล84 เนาะ 12 7 เป๋น84 ณ มณฑลพิธีวิหารหลวง วัดบ้านเหล่าพระเจ้าตาเขียว ตำบล บ้านเรือน อำเภอป่าซางเนาะ ไปกิ๋นไปตานกั๋นได้ วันตี้ 27 ก็งานทำบุญ ธันวาปู้นน่ะนะ งานทำบุญอายุวัฒนมงคลต้านพระครูวิธานนวการเนาะ อดีตเจ้าคณะตำบลบ้านเรือนเนี่ย ไปกิ๋นไปตานกั๋นได้ แล้วก็วันตี้ 27 นี่ก็งานทำบุญสมโภชตาตั้งเจ้าอาวาสต้านพระครูภาวนาโสภิต ผู้ช่วยศาสตราจารย์ด็อกเตอร์ เจ้าคณะอาวาสวัดบ้านเหล่าพระเจ้าตาเขียวรูปใหม่ สืบแทนหลวงพ่อ เพราะหลวงพ่อเปิ้นชราภาพมาก ก็ต้องดูแลเอาใจ๋ใส่กั๋น 80 ป๋ายละ 80 ลืมหน้า 50 90 ลืมหลังเนาะ จงปันระวังเต้าล้ม เสี่ยงทานนะ เพราะฉะนั้นค่ำคืนนี้อาตมาภาพก็จะขอนำรายการจากท่านไปก่อน ได้บรรยายธรรมะอะหยังมาหื้อญาติโยมได้ยินได้ฟังแล้ว ค่ำคืนวันนี้ก่อนจะหลับจะนอนก็ตั้งอกตั้งใจ๋ เนี่ย ตั้งอกตั้งใจ๋ไหว้พระนบธรรม ตั้งนึกถึงบุญกุศลวันนี้ ว่าเฮาได้ไปทำบุญตี้ไหน ได้ไปใส่บาตร ได้ไปวัด รวบรวม หื้อมันอยู่ใน มโนวิถีจริตของเฮาเนาะ แล้วก็ไหว้พระนบธรรม อะระหังสัมมา สวากขาโต สุปฏิปันโน มาตาปิตโร คุณูปการโร เรียบร้อย ก็อธิษฐานจิต ว่าเฮาได้ผ่ายแผ่ใยบุญเถิงป้อเถิงแม่ เถิงปี้เถิงน้อง และไว้ภายภาคหน้า สมคุณสมค่า แล้วก็ท่องคาถาว่า ก่อนท่านนอนภาวนาสาธุพระ ว่านะมะพะทะอย่าเฉไฉ เป็นหัวใจนะโมเตโชชัย เปะป้องกันภัยยามหลับเมื่ออับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป็นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครรภ์ไกลไกลที่อยู่ ถึงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพระกัสสปะธรรมัง เป็นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ่วพาน พุทธสัง มังคลัง โลเก อย่าเฉไฉ นี้คาถามหาศาล ช่วยเป็นมงคลคุ้มกันอันธพาล ถึงลูกหลานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันตราย ทั้งหญิงชายเมตตาปราณีเอ่ย อมพุทโธโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภควา อมธัมโมโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภควา สังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภควา รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ท้ายที่สุดนี้อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เบอร์โทรศัพท์ 086 187 5325 086 187 5325 เหมาะสมสมัยได้เวลา พบปะกั๋นใหม่ วันพูกและก็วันต่อๆ ไป ขออนุโมทนาเจริญพร